안녕하세요. 오늘은 공간의 감성을 더해줄 쿠잉 레트로 미니 냉장고를 소개해 드릴게요. 감각적인 레트로 디자인과 5가지 다채로운 컬러로 어떤 인테리어에도 찰떡같이 어울리는데요. 801 넉넉한 용량의 투도어 분리형 구조라 실용성까지 갖췄답니다. 직접 냉각 방식으로 냉기 손실 없이 식품을 신선하게 보관할 수 있고 3년 무상 AS와 친환경 냉매 사용으로 안심하고 쓸 수 있어요. 디자인이 정말 예뻐서 원룸 인테리어용으로도 딱이고 소음도 거의 없어서 만족하실 거예요. 실제로 사용하시는 분들의 생생한 리뷰도 들어볼까요? 결혼하면서 신혼집에 둘 냉장고로 고르신 분은 투도어라 냉장 냉동 분리가 되고 특히 민트색의 예쁜 파스텔톤 디자인이 인테리어 효과까지 준다고 칭찬해 주셨어요. 에너지 효율도 좋아서 전기세 걱정도 덜었다고 합니다. 자취방에 두려고 구매하신 분도 1인 가구에 딱 맞는 사이즈와 질리지 않는 레트로 디자인에 만족하셨고요. 문 열고 닫을 때 소음도 거의 없고 냉각 성능도 좋지만 냉동실 공간이 조금 더 컸으면 하는 아쉬움은 있다고 하네요. 하지만 전반적으로 디자인, 실용성, 성능 모두 만족스러운 쿠잉 레트로 미니 냉장고 지금 바로 만나보세요.